కొంతమంది ఆపద రాగానే, శ్రమ రాగానే దేవుడి జ్ఞాపకం వచ్చి దేవుడి దగ్గరికి పరిగెడతారు. కానీ మనం రివర్స్లో చెప్పుకోవాలంటే, ముందుగానే నువ్వు దేవుడి దగ్గరికి పరిగెట్టి ముందుగానే దేవుని దగ్గర విజ్ఞాపన చేసుకుంటూ ఉంటే, దినదినము నువ్వు దేవునితో విజ్ఞాపన చేసుకుంటూ ఉంటే, రాబోయే ఆపదైనా రాబోయే శ్రమ అయినా ఏదైనా దేవుడు దాంట్లోంచి నిన్ను తప్పించి వేస్తాడు. ఇక్కడ చిన్న మిస్టేక్ ఏంటంటే, మనం ఆపద వచ్చే వరకు కూడా దేవుని జ్ఞాపకం చేసుకోం. వచ్చే ఆపద ఏంటో కూడా మనకు తెలియదు, శ్రమ ఏంటో మనకు తెలియదు. ఈ లోకంలో ఉన్నంతసేపు ఏదో ఒక ఆపద, ఏదో ఒక శ్రమ, ఏదోటి వస్తూనే ఉంటుంది. కానీ వాటన్నిటినీ జయించాలంటే ముందు నుంచే మనం దేవునితో మాట్లాడుతూ విజ్ఞాపన చేస్తూ దేవునితో ఉన్నామనుకోండి, దేవునికి సమీపంగా ఉన్నామనుకో, రాబోయే శ్రమల నుంచి ఆపదల నుంచి దేవుడు తప్పించి వేస్తాడు. అంతేగాని వచ్చాక మనము పరిగెట్టడం కాదు.